އާރްޓީއެލް ފެރީގަ ދަތުރުކުރައްވާއިރު ސަމާލުކަން ދޭންޖެހޭ އާއްމު އުސޫލުތައް. ފުރަން ކަނޑައެޅިފައިވާ ގަޑީގެ 30 މިނެޓް ކުރިން އައުމަށް ސަމާލުކަން ދެއްވުން. ފެރީއަށް އެރުމަށް ކްރޫއިން ގޮވާލުމާއެކު ލަސްނުކޮށް ފެރީއަށް އެރުމަށް ސަމާލުކަން ދެއްވުން. ކްރޫއިންގެ އެހީތެރިކަން ހޯއްދަވާ ވަގުތު އެއްކައިރިއަށް ޖެހިވަޑައިގެން އެހެން ބޭފުޅުންނަށް ފެރީއަށް އެރުމަށް ޖާގަ ދެއްވުން. ކިޔޫ ހައްދަވާއިރު ވީހާވެސް ފަސޭހަވާނެހެން ތަރުތީބުން ސަފު ހެއްދެވުމަށް އާދަކުރައްވަން ވާނެ. ކިޔޫ ތަރުތީބުން ފެރީއަށް އެރުމަށް އާދަކޮށް، ހާއްސަ އެހީއަށް ބޭނުންވާ ފަރާތްތަކަށާ، ދޮށީ އުމުރުގެ ބޭފުޅުންނާ، މާބަނޑު އަންހެނުންނަށް އިސްކަން ދެއްވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. މީގެ އިތުރުން އެމްޓީސީސީގެ ޓީމް މެމްބަރުން ދެއްވާ އިރުޝާދުތަކާ، ޓާމިނަލްގަ ދެވޭ އެނައުންސްމަންޓްތަކަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވުން ވަރަށް މުހިއްމު. ފެރީއަށް އެރުމަށްފަހު ކޮޅަށް ނުހުންނަވާ، ބުކް ކުރެއްވި ސީޓްގަ ލަސްނުކޮށް އިށީންނަވަން އާދަކުރެއްވުން. އާރްޓީއެލް ފެރީގަ ދަތުރުކުރައްވާއިރު ރީތި އަދަބުތައް ޚިޔާރުކުރުމަށް އާދަކުރައްވާ.